Hello viewers, welcome to our BK Vlog. আজকে আমরা প্রায় শুটিংও আই গেছি, শুটিং মোটামুটি অইছে, আর এখনো চলের বর্তমানে শুটিং। সব মোটামুটি পেরেশান অইয়া যার যারি জাগাত বওয়াত আছইন। আর এখন লইয়া যাইয়ার হউ যেন আড়ুয়া একজন আছলা, শক্তিমান, তানর গেছে। কও তুমি কিচ্ছু। আসসালামু আলাইকুম। আপনারা আশা করি সব ভালা থাকবা, আমিও ভালা আছি, আল্লায় ভালা রাখছইন। আর মাত অইলো গিয়া বাক্কা শুটিং আমরার আগুয়াই গেছে। আর ডাইরেক্টর সাব খানো গেছলা, অউ আইছইন, ব্রেক লওয়াত গেছলা, এখন আই গেছইন। বাকি কিতা সিন কারে বুঝাইতরা, তাইন জানইন, আর আবু আমরা কিচ্ছু জানি না। আইজ আমরা আবার শুটিংও আই গেছি, কালকে কিছু সিন করিয়া গেছলাম গিয়া, আইজ আমরা আবার আই গেছি সারা শুটিংও। শুটিং চলের কন্টিনিউ। আজকে তো আমরার সম্মানিত অতিথি মিস্টার লুকমান হোসেনও আইছইন, আইয়া আমরার লগে শরিক অইছইন। তো তাইনও আছইন সিনো, বুঝছো নি? আপনারা বেশি বেশি করি শেয়ার করবা। আর একটা কথা অইলো যেন আমরার খয়রুল ভাইয়ে একটা বই লেখছইন ভালোবাসার হেতু, বহুত আগে ক্লাস 8-ও থাকতে সময়। তো এখন মানে তানর লেখাও কবিতা বা আবৃত্তি এই সেই আছে। তো আপনাইন্তরে মনোরঞ্জন দেওয়ার লাগিয়া আমরা সপ্তাহত 2 দিন করি আমরা, একটা অইলো রোমান্টিক আর একটা অইলো দেশাত্মবোধক, আমরা গান বা কবিতা গাইয়া আপনাইন্তরে ব্লগও দিমু। আর আপনারা যারা লেখছইন কবিতা, আমরা বরাক কণ্ঠ নিয়া, এনদেইনও আমরারে কবিতা দিতে পারো, আমরা ভিডিওর মাধ্যমে শেয়ার করমু। ধন্যবাদ। আর একটা কথা অইলো, বিশেষ করি মানে আমরার ভিডিও টাইন বেশি বেশি করি শেয়ার করবা। আমরার ফেসবুক পেজও আছে, বরাক কণ্ঠ অফিসিয়াল, ফেসবুকও ওটা শেয়ার করবা। আর ইউটিউবও তো আছে, আপনারা যেলা শেয়ার করবা, ইনশাল্লাহ ওলা শেয়ার করবা, যাতে আমরা খুব জলদি 50,000 মানে কমপ্লিট হয়। যেগুন খয়রুল ভাই লেখছইন আর কি কবিতা, এগুন কেউর কপি করছইন না, তান নিজের থাকি লেখছইন গুন। কোনো কপি নাই। মানে এগুন পড়িয়া হুনানির চেষ্টা করমু। আর ও আইছইন আমরার সাদ ভাই, সাদ ভাই আইছইন, তাইন কালকে আইছইন। তাইন আইছইন, কিন্তু এখন পর্যন্ত কিচ্ছু খাওয়াইছইন না। আসসালামু আলাইকুম ভাই অকল। আমি আইছি অবশ্য, সময় খুব আমার আতো কম, এর বাদেও আমার ডিমাপুরর ভাই বন্ধুয়ে কইন যে আমি নাটকও দেখইন না আমারে, বহুত আমার নাটক প্রেমিক অকল ভাই অকল আছইন, তান অনুরোধে আমি আইছি। আর যাইমুগি আজকে বিকালে, দোয়া করবা, আসলে খানো যাইতা? বাড়ি যাইমুগি, ও, ডিমাপুর যাইমুগি। আইজকু যাইতা কি? হয়, আইজকু যাইমুগি। আচ্ছা। ও তাহলে কই একদিন দেখা করিয়া যাই আপনাইন্তর লগে, আপনাইন্তরও ভালা লাগের জানি ইখান। আসসালামু আলাইকুম। ব্যাপার অইলো আজকে আমরা শুটিংও আইছি নিজ গ্রাম। আর আইয়া আমরা গতকালকে থাকি শুটিং করি, আর গতকালকে শুটিং করি আমরা প্রায় 30%-র মতো করিলিছি। আজকে আমরা আইয়া প্রায় আরও 30% করছি। আশা করি আগামী কালকে চেষ্টা করমু শেষ দেওয়ার লাগি, কারণ দিন বাট্টি তো কাবার দেওয়া যায় না, আর শীতর মাঝে অকল বারইতেও পারইন না বেশ আগুয়াইয়া, কারণ বাড়ি কিছু দূরান্ত অকলর। যাউক, এরপরেও আমরা চেষ্টা করি আর তাড়াতাড়ি শেষ করার লাগিয়া। শুক্রবারে এডিট করিয়া ছাড়ার ব্যবস্থাত আছি। তো প্রিয় দর্শক, আমরার শুটিং শেষ অই গেছে, আমরার কমপ্লিট অই গেছে শুটিং। এখন আমরা বাড়িত যাওয়ার উদ্দেশ্যে রওনা। আর আমরার লুকমান তো আই গেছে, শুটিং কিছু করিলিছি আমরা, শুটিং কালকে কমপ্লিট অইবো, আজকের লাগি শেষ আর কি। লুকমান আইছে, লুকমানরে দেখাও আস্তে আস্তে লুকমানরে। লুকমান আইছে, কিন্তু আমরার এখন শুটিংও সুন্দর অইবো সব সময়। আইয়াও অ্যাক্সিডেন্ট করি গেছে। আমার বাড়ি কি? আসসালামু আলাইকুম। সো, আর দাগ মিটাইতাম পারছি না, মানে, বহুত চেষ্টা করছি। আর বহুত দিন বাদে আপনাইন্তর লগে সাক্ষাৎ করলাম আইয়া, মানে, বহুত খুশি লাগের আর যেন আপনাইন্তর লগে কথা কইতে পারি। আর আইয়া, মানে, বাড়িত দম লইছি না, মানে, বাড়িত আইয়া ঢুকছি, ব্যাগ রাখছি আর আই গেছি শুটিংও। সো, মোটামুটি আজকে আইয়া পার্ট লইছি, আর মোটামুটি নেক্সট ফ্রাইডে রাইত 7টার সময় নাটক আইবো ইনশাল্লাহ, আপনারা দেখবা। আর কিতা কইতাম, মানে, গেলাম বা কিতার লাগি গেলাম, কিলা গেলাম, গিয়া ঘুরিয়া আইলাম, কেমন মজা লাগলো, বা আপনারা মিস করছইন অনেকে, কমেন্টও দেখছি আপনারা, লুকমান ভাই খানো, আবুল ভাই খানো, এরকম অনেক কমেন্ট করছইন। সো, এটা কমেন্টর রিপ্লাই আমি দিছি না, তখন মনে মনে যেন যাইমু গিয়া আপনাইন্তর লগে কথা কইমু, ব্লগও তো মাতিমু, আমি তো নিশ্চয়ই আইমু। তো তার লাগি আমি রিপ্লাই দিছি না, কইলাম ব্লগও আইয়া দিমু। আর আরেকটা কথা অইছে, আপনারা বেশিরভাগই কইছইন যে দরবার লাগিয়া তাইন তাইন হরিয়া গেছইন কি কিবান। সো, আপনারা দেখতে পাইতরা আমরার পিছে আমরার ডাইরেক্টর থাকি লইয়া আব্দুল হকদার, জাবির, এখানো আমরার মামাই, তাছাড়া রিয়াজ আছইন, প্লাস আবুল হোটেলও আছে, ইফজাল, মুহিত ভাই তাইন তাইন অফিসও আছইন। আমরা সব টিম আমরা একলগে আছি। আমরার টিম থাকি এক মানুষও দরবার করিয়া হরছইন না আইজ পর্যন্ত। ইনশাআল্লাহ জীবনে কোনোদিন হরতাও নায়। মানে যেইন তাইনও হরিয়া গেছইন, পার্সোনাল কুনু কাজে তাইন তাইন হরিয়া গেছইন। তাছাড়া তাইন তাইন যে কুনু সময় এন্ট্রি করতা পারবা, এরকম আমরার মানে ইয়ে দেওয়া আছে। ও মানে ইফজাল পিছে এন্ট্রি মারের মনে হয়। হয়, হয়। মানে যে কুনু সময় এন্ট্রি মারতা পারবা আর হয়তো মারিচ্ছে এটা। আমরার মানে ওরকম আর তাইন আছলা টিমো। খালি নতুন যদি কেউ এন্ট্রি করতে চাইন, তে হিগু অন্য প্রসেস আছে, হিগু আলাদা মাত। তো ইনশাল্লাহ নেক্সট ব্লগো বা নেক্সট ভিডিওত কথা করমু। আর তো আছি, জানি না কদিন আপনাইনতর লগে থাকমু, বাট দোয়া করবা যাতে মরার আগ পর্যন্ত আপনাইনতর লগে থাকতাম পারি ইনশাল্লাহ। আর এখন আমরার ডাইরেক্টর সাব প্লাস আব্দুল্লাহ তাইন কিছু কইবা। আমার হে আইছে, বহুত দিন আইছে, গেছিল ডিমাপুর, কদিন ঘুরিয়া ডিমাপুরর হাওয়া বাতাস খাইয়া আইছে। এত সুন্দর সুন্দর অইছে দেখরায়নি। আর তারে সব নাটকো পাইবায়। আর আমরার একটা নাটক আজকে শুটিং কমপ্লিট মনে অইছে না, ডাইরেক্টরে বুঝইন। আমার মনে হয় কিতা সিন দুই একটা রইছে। গত আইজ 3 দিন থাকি করিয়ার। ই কুনু বাজু লইতে পারে না, বুঝছইন নি? ইগুতে বেশি আশা আইও শুটিং করার লগে। মাতিবার আগে আশা আইও, বুঝছইন নি? গতিকে এই নাটকটা বহুত ভালা একটা নাটক অইবো, বহুত সুন্দর একটা নাটক পাইবা। আমরা বহুত দিন থাকি তো খালি দিয়ার, দুঃখর নাটক দিয়ার, দেখলে খালি কান্দন, চকুর জল আটকাই রাখতা পারইন না। এখন আমরা কইছি যে দুই চাইরটা নাটক দিতে খালি আসিতা, সুজা মাত। নাকি ডাইরেক্টর সাব? জি। আর আপনারা নাটক পাইবা আগামী শুক্রবার রাইত 7টায় দেখবা, আর আমরার লাগি থুড়া পরিশ্রম করবা আর, হ্যাঁ? ধন্যবাদ। আমার ডাইরেকশন মাতিবা। আর কালকে একটা নাটক পাইবা আপনারা happy new year উপলক্ষে। নাটকটা দেখবা, দেখার অনুরোধ রইল। আর সব থাকি খুশির ব্যাপার অইলো আজকে আমরার লুকমান আইয়া আমরার মানে নাটকো আজকে জয়েন্ট অইছে। মধ্যে বহুত দিন আছিল না, অনেকে কমেন্টর মাধ্যমে সবসময় আমরার ফোনে অনেক অনেক মানে জানতা চাইছইন, লুকমান কই গেল, লুকমান ভাই আইবানি, আবুল ভাই আইবানি, নিয়াজ ভাই আইবানি, সবর লগে আপনাইনতর মায়া আছে, ওটার লাগি আমার বেশি ভালা লাগছে। আর ঝগড়াঝাটি ইনশাআল্লাহ আমরার ইখানো হয়তো জীবনে নাও লাগতো পারে, ইটা তো একবার বা চাইরজন ভাই থাকলে লাগে, দুই ভাই থাকলেও লাগে, কিন্তু আপনাইনতর দোয়ায় আমরা 10-12 ভাই একলগে মিলিয়া চলতাম পারি। আর আমরার মাঝে কুনু দিন এখনো পর্যন্ত ঝগড়া অইছে না, আর ইনশাআল্লাহ আগামী দিন অইতো নায়। আপনাইনতে দোয়া করইন যে জীবনে অইতো নায়। আল্লায় সাহায্য করতা, আপনাইনতে দোয়া করতা। আর মামু কিছু কইতাইন? আমি আমার ভাইগনার উপরে দুঃখিত। কুটুমকার যখন কিছু কুটুম বাড়িত থইয়া কিছু কুটুম বাড়িত যাইন গিয়া, আইতে সময় খাওয়ার লাগি কিছু আনইন। আমার হুরুতা থইয়া গেছি কি, মামুন ভাইগনা থইয়া গেছি। আমার ভাইগনা আইছইন, সবে সবতা কইছইন যে পুরানা মাত, নয়া মাত মাতে আর কি। আপনারা কমেন্টর মাধ্যমে কইবা যে আমার ভাইগনা যাইন হরিয়া, আইতে কিছু আনইন নি, বা আমরার লাগি কিতা ব্যবহার করইন, অখান তো আপনারা জিকার করবা। আপনারা আর কইয়ার না, ভাইগনা কিতা করছইন। যদি কিছু করিয়া থাকইন, তো আপনারা উত্তর দিবা, আর যদি করিয়া না থাকইন, তো উত্তর দিবা। ভাইগনাইন যাইন, আইতে সময় কিচ্ছু আনইন, বাট আমি মনে করি মামু যে আমি ভাইগনা আপনার কাছে আইছি, ওটাও আপনার কাছে সব থেকে বড় জিনিস। যে আমি আইতে কিচ্ছু আনতাম, ইটা কিন্তু কিলা কিলা লাগে বা। আমি আইছি তাতে আপনে খুশি অইতে আছলা। আমি বুঝতে পারছি, আগর যুগর মানুষে কইতা, ভাইগনা কুটুম নিমকহারাম, সারা বছর ভাইগনা পালে আর বাপর নামে হরাদ করে। সারাটা বছর রুজি অইলো কি বাপর গেছে, মামুন্তর কিচ্ছু নাই। আজকে বুঝাইলাম, প্রমাণ দিলে আজকে আমার ভাইগনায়। আমি মামার দৃষ্টি আকর্ষণ করি কইয়ার, মামাই টেনশন লইও না, ঠান্ডার পুরা আমরা প্যাক অই গেছি, বুঝছো নি? আজকে বিকালে ইনশাল্লাহ আসাম হোটেলো এক বাজি দিয়া পার্টি অইবো। মামু ভাইগনা সবে খাইমু, একবার ক্ল্যাপ দাও। ঠিক আছে। ঠিক আছে। আজকের লাগি আমরার অনব সমাপ্ত। এখন আমরা যাইয়ার গিয়া, শেষ।